여태까지 제 삶이 응, 그 뭔가 성경 말씀이 이루어지는 삶이 여태까지 아니었기 때문에 제가 너무 답답해했었고, 응, 그래서 이제는 진짜 적응되는 삶을 너무나 간절히 원했고, 응. 그게 진짜 하고 싶어서 열심히 일단 했는데, 일단은 그 낸시 선교사님이 그 새가 이렇게 절했다는 그게 저한테 너무 판타지처럼 다가오면서, 정말 이런 저도 일이 처음에 있을 수, 들을 때, 네. 저게 뻥 아니야? 어떻게 저런 일이, 근데 지금 믿어져요. 저도 이제 이만큼 수준이 올라온 거죠, 저도. 그때 들었을 때만 해도 이게 6년 전에 들은 건데, 너무 황당했어요. 저분이 약간, 그거보다 더 황당한 얘기도 했어요. 제가 여러분한테 얘기하면 여러분, 낸시 성교사님 이상하게 생각하고 말 못해. 그래서 저는 그때는 어, 이상했는데, 지금은 이해가는 것들이 여러 개 있는데, 여러분들한테 내가 지금 들려주면 조금 그래요. 안 하려고 그래요. 어. 어, 근데 낸시 성교사님에 대한 이미지가 너무, 그분 미친 사람처럼 보일까 봐 너무 희한한 것도 하시는 건 얘기를 하셨어요. 이 집회 때. 예. 정말 이상한 일들이 얼마나 많이 일어나는 줄 알아요? 내숭이 사람한테? 안 푼 게 많아. 그래갖고, 안 쓰다면요. 그래서 제가 어디 갔다 오는 길에 그 새가 이렇게 되게 저는 이렇게 태어나서 그런 장면을 처음 봤는데 새가 원래 이렇게 일렬로 이렇게 쭉 이렇게 날아가는 것만 봤는데 갑자기 해 아래 되게 빛나는 해 아래에서 새들이 약간 춤추는 것처럼 엄청 예쁘게 왔다 갔다 하면서 춤을 추고 있는 거예요. 근데 저는 그때 그 낸시 선교사님 그게 너무 너무 신기해서 그냥 제가 이제 사운드니까 내가 소리를 한번 겉으로는 내기가 좀 힘드니까 속으로 내보자. 신랑도 있고 약간 좀 그렇게 보일까 봐. 응, 했는데 이거는 제 느낌일 수도 있는데 새가 정말 저의 그런 사운드에 맞춰서 그냥 진짜 춤추는 듯한 느낌? 그래서 응, 정말 너무 예쁘다. 응, 저는 새를 보고 그렇게 예쁘다라는 느낌을 사실 못 받았거든요. 예, 네, 그런 게 있었고, 응, 그 다음에 저는 이걸 하면서 그 부부 관계가 되게 많이 더 회복이 되고 있어요. 그, 네. 어, 그러니까 하나님이 그리고 저를 여기 부르신 이유가 부부 관계 회복, 그리고 가정이 하나님 안에서 제가 매일 기도 제목이 천국을 이루며 살아가는 가정이었는데, 예, 그렇지 못하다는 생각을 많이 했는데, 그게 하나님 저를 여기 부르신 이유라는 그런 게 와, 많이 공명이 됐어요. 근데 어, 이번에도 저희 신랑과 어떤 일이 있어서 좀 싸우게 됐는데, 응, 그걸 통해서 하나님 많이 열리게 해주신 게, 저희 신랑이 원래 자기 마음을 오픈을 안 하는데, 되게 깊숙한 것에 저희가 연애 때 제가 좀 모지게 말하고, 좀 상처 줬던 말들이 아직까지 자기를 묻고 있더라고요. 그 그거, 사운드가 강하게 붙고 있구나. 예, 음, 예. 그래서 제가 그때, 말이, 사운드가 이렇게 중요하고, 그렇게 파워풀한 거야. 사람을 그렇게 이렇게, 예, 영향력을 묶을 미치. 수 있구나. 응, 알고는 있었지만 너무나 신랑을 보면서 응, 제가 너무 진심으로 사과를 하고, 응, 여보, 내가 너무 미안하고, 그때 내가 너무 부족한 사람이어서 그랬다. 응, 사과하고 용서를 구했고, 응, 신랑도 당장은 이게 100% 내가 회복은 안 되지만, 응, 나도 너무 그걸 받아들이겠다는 식으로 하면서 응, 저희가 오, 제가 여태까지는 저희 아이만 제가 되게 예뻐하고, 응, 신랑은 그렇게 사랑하고 축복해라는 말을 안 했는데, 응, 저희 신랑한테 사랑하고 축복해라는 말을 내가 해줘야겠다. 이 응. 마음이 딱 든 거예요. 그래서 그날부터 바로 사랑하고 축복해라는 하고, 신랑이 그런 표현력이 진짜 없거든요. 그 응. 시댁 분위기도 원래 표현이 없는 가정이다 우리, 우리, 보니까, 우리 시대 가면 아, 무덤에 온 것 같아. 아무도 얘기를 안 해. 그래서 우리 저희, 신랑이 우리 집이 시끄러워. 우리 집은 깽판이야, 깽판. 우리 집은 시끄러워서 아, 결혼했대, 그냥 시끄러워서. 그러니까, 그래가지고 제가 사랑하고 축복해 여보 이랬더니 신랑이 못하죠. 그런 걸 해본 적이 없는 응, 사람이니까. 응, 응, 근데 당신도 나한테 해야 돼. 나도 자기한테 가장 사랑을 많이 받고 싶고 축복의 말을 듣고 싶어. 응. 그래서 신랑이 저한테 사랑하고 축복해 이렇게 하고 지금도 매일매일 하고 있어요. 그리고 연습하시는구나. 그래, 처음엔 좀 어색하지. 안 예, 하다 예, 보니까. 예. 근데 이게 이제 뇌에서 이제 자기 있게 되면 익숙해지는 거거든. 응, 네. 그렇게 하면서 제가 신랑한테 뽀뽀 이렇게 입술을 딱 내밀었는데 신랑이 입술에 진짜 뽀뽀를 딱 하고 제 신랑이 좀 그런 걸 잘 못하는 표현력이 그럴 것 없거든요. 같아. 되게 쑥스러워하고 그럴 것 같아. 맞아요. 응, 진짜 없어요. 응, 그래서 저희 아이가 응. 저희가 여보 사랑하고 축복해 이 얘기를 듣고 아이가 그냥 엄마 사랑하고 축복해 막 그 말을 하는 거예요. 아이가 그게 보는 대로 배우는 예. 거예요.
여러분이 뭐, 그래서 이렇게, 네, 이렇게, 이렇게 딱딱하게 살아보세요. 아이도 그런 애 만드는 겁니다. 그 후리컷이 다 네. 받아가지고. 응, 응, 그래가지고 응. 제가 이제 깨달은 거죠. 아이한테만 맨날 사랑하고 축복해, 예뻐 이런 말이 의미가 없구나. 아이는, 신랑하고 저와의, 네, 부부관계일 때 안정감. 네, 그리고 안 아픕니다. 네, 점점 건강해져요. 계속 좋은 후리컷이 받으니까. 근데 부모가 네. 맨날 불안해하고, 얘 안 보면 어떡하지? 맨날 그러고, 둘이서 초조해하고 힘들어. 얘는요, 그 후리컷이 다 받아서 더 아파집니다. 아, 그러니까 그렇게 하신 저희가 거야, 항상, 여태까지. 어, 예, 눈의 초점이 아이한테만 가 있었는데, 어. 이제는 서로를 부부를 보는 쪽으로 예, 바뀌니까, 예. 그럼 아예 저도, 저절로 돼. 네, 이렇게 되면. 어, 예. 어, 어. 그리고 제가 회사에서 뭐 말을 할 때나 그럴 때 제가 약간 마음에 긴가민가 약간 초조, 불안 응, 이런 게 응, 남들한테 티는 안 나지만 있었는데 응, 지금 제가 무슨 말을 하고 실수하고 이런 게 응, 너무 신기하게 응. 아무렇지도 않고 지금은 제 뭐야? 마음이 와, 단서과 같은 느낌이에요. 말을 하는데 말하고 아니면 많은 거지 뭐. 그리고 나는 너희들의 감정의 쓰레기통은 난 될 수 없어. 내가 왜 그렇게 살아야 돼? 난 절대 그렇게 안 살 거야. 그리고 난 여태까지 내가 잃어버린 거 나 다 찾아올 거야. 씨. 하나님이 나 아들이잖아. 나 장자잖아. 속으로 그냥 바짝 맨날 고 살았는데, 네, 여태까지. 완전 응, 회사에서 앉아서 속으로 막 응. 이러고 있어요. 지금 저 혼자 비장하게. 근데 저 혼자 너무 그게 그러면요, 재밌고 말 더 이상 안 신기하고, 해요. 너무 막 찍적찍적거렸는데, 사단이, 걔 사람을 네, 통해서. 상대를 안 하걸라, 그 사단도 재미가 없어. 그러니까 안 와. 네, 근데 거기서 반응 네, 빠닥빠닥해. 어딘 데나 재밌어, 사단이. 네, 계속 사람을 통해서 하는 거지. 사단이 직접 하나 어디? 하나님 사람 맞아요. 통치하듯이, 사단도 사람을 이용하거든. 자기한테 잡혀 있는 애들은. 네. 응, 근데 지금 너무 제가 뭔가 이런 평안함, 응, 그리고 제가 주말에 그 회사 가는 스트레스가 저는 좀 많고 스트레스에 약한 사람이었는데 뭔가 신랑과의 관계도 회복이 되고 뭔가 제 마음이 이렇고 어, 남편과 아이에게 더 집중하는 제 응, 모습을 발견하면서 응, 온전히, 응, 나에게 중요한 거는 이 남편과 아이와 응. 이 행복한 삶을 하나님 안에서 기뻐하며 누리는 거다. 그게 왕국이야. 그게 예, 천국을 이 누리는 땅에 이루는 거다. 거야. 이게 천국 예, 가는 연습을 지금 여기서부터 미리 네, 맛보는 거야. 미리 맛봐. 왕국을 미리 맛보는 거야. 예, 응, 응, 예, 응. 그러면서 신랑이랑 뭐 얘기하다가 자연스럽게 저도 모르게 저는 약간 여기 지금 배우는 거 잘 말 안 하는데 갑자기 막 신랑한테 뭐 이렇게 이렇게 얘기를 하면서 그래서 나는 지금 이 미라클 스쿨이 나한테는 하나님이 주신 너무 축복이야. 이렇게 응, 말하면서 난 여보도 지금은 안 들려도 언젠가 하나님이 응, 열어주셔서 응. 이거를 누렸으면 좋겠어. 이렇게 말을 하거든요. 근데 어, 신랑이 원래는 되게 저보고 약간 이거 하는 거 약간 좀 부정적으로 생각했는데 응, 지금은 응. 뭐 하는 거는 뭐 당신이 하는 거는 난 좋게 생각해. 근데 나는 아직은 잘 모르겠어. 이렇게 말을 하더라고요. 응, 응. 그래도 근데 좋게 얘기를 생각한다고 마치면 얘기하는 걸 바뀐 게면 어디야? 네. 그래서 제가 왜 몰라? 왜 아직은 몰라? 이럴 텐데 응, 그래 오빠 뭐 나는 이게 너무 확실히 좋고 이러니까 제 속으로 응. 그래서 언젠가는 오빠는 오게 될 거야. 이런 마음의 기쁨과 여유가 희망이 생겨. 있는 옛날엔 거예요. 따져. 네. 네. 꼬치꼬치 또 따져. 왜 그런데? 왜 네. 안 되는데? 얘는 사람 피곤해. 남편 되게 네, 맞아요. 피곤했을 것 같아. 네. 근데 지금은 안 그렇고, 그러니까 신랑도, 왜 안 그러니까, 이거 진짜 뭐가 있나 진짜 보다, 우리 이렇게 생각을 와이프가 하는 것 저렇게 평생 같아요. 안 바뀌던 저 까칠까칠한 네. 성격이 아니 어떻게 ABM 가서 저렇게 바뀌었을까 되게 궁금할 맞아요, 것 같아. 맞아요. 그래서 정말 신랑이, 까칠까칠한 성격이잖아. 그래서 애가 이렇게 아픈 거야. 자매님이 그 맞아. 까칠까칠한 제가 성격 때문에. 성격이, 전 어. 되게 좋다고 생각했는데, 제가 아유. 성격이 안 좋더라고요. 까칠하더라고요. 까칠까칠하지. 본인 또 그 예, 좋다고 예. 생각했어요. 아유, 아니, 후배를 진짜 몰랐네. 아주. 그래서 딱 제가, 처음에 딱 들어왔는데 내 인상이 아이고, 저 애써 자매님 좀 까칠하다. 저거 어떡하냐. 저거 어떻게 죽이는데. 저 죽을 때 아, 쉽게 안 죽고 굉장히 나한테 반발할 것 같은데. 이거 저 안에 거역의 용도 상당히 많아서 저거 어떻게 내가 저 양반을 죽여버릴까. 이러고 그런 생각이 들어서 변화하는 게 굉장히 늦을 줄 알았는데 의외로 갑자기 어느 날부터 터지셔갖고 내가 굉장히 놀라고 있는 자매님 중에 한 분이에요. 저는 지금, 너무 나 막 감사해요. 너무 행복하고, 진짜 아이 키우면서 막 일하면서 이거 하는 게 너무 힘든데,
내가 지금 이 시간에 이걸 여기를 안 만났으면, 어, 내가, 정말 생각만 해도 사실은 아유, 좀 너무 나는 진짜 끔찍하고, 미라클 뭐 했다라는 것보다 이렇게 네, 가정해보겠다 그러면 그렇게 좋을 수가 없어. 네, 근데 내가 진짜, 정말, 나는 웃겼게, 이게 어디 가서 개벌은 뭐 누구한테 못 준다고 가정사역했던 사람 아니야. 그래도 그거 섬기고, 조장으로 섬기고, 진짜 거의 7년을 그렇게 정말 열심히 했어요. 거기 있는 거 다 마스터했어요. 대학교육 세미나, 신혼부부 학교, 가정훈련 학교, 또 가서 조장으로 섬기고, 또 저기 뭐야, 저거 뭐지, 뭐 상담훈련 학교, 이것도 저기 3년 과정까지 다 끝내고, 뭐, 막 그렇게, 그래서 근데 그 하나도 막 뭐 써먹지도 않고 이제 했는데, 하나님은요, 여러분 배운 거 당장을 안 써먹어도, 이제 하나도 안 써먹었죠. 전화는 이제 써먹는 거예요. 그러니까 언제 하나님이 그걸 쓰실지 몰라, 배워놓으면. 그러니까 당장 뭐가 안 나타난다고 내가 쓰임받지 않는다고 생각하지 마세요. 때가 와, 때. 때가 이름에. 어떻게 보면 지금 누구 개벌은 뭐 누구한테 남 못 준다고 가정사역을 했던 사람이라서 이상하게 미라클 사역하면서도 가정사역 쪽에 자꾸만 초점을 맞추잖아요. 왜? 우리가 해왔던 거라고. 그리고 미라클 일어난 것도 되게 좋은데 가정이 회복된 건 난 솔직히 더 좋거든. 나는 그 에스더 자매님 지금 이렇게 남편하고 좋아지고 막 이런 얘기 듣는 게, 뭐, 어디 가서 뭐 미라클 엄청난 거 일어났다고 하는 것보다 100배, 1000배 더 좋아해. 아, 아멘. 에스더 자매님 화이팅. 그리고 안 변할 것 같은 분이 저렇게 변하니까 너무 또 좋고. 얼굴이 저렇게 여유 있는 얼굴로 변한 거야, 지금. 얼마나, 그러니까 너무 진짜, 감사해요. 진짜 직장에서 뭐 승진 안 됐다는데, 나는 뭐 다른 사람 다 승진되고 뭐, 나 뚫고 뭐 돌파한다는데, 그럼에도 불구하고 나는 그게, 행복하다. 이게 진짜 돌파야, 여러분. 왜냐? 근데 저 진짜 너무 승진은 될 좋아요. 수도 있고 또 언젠가 또 안 될 수도 있고 또 떨어질 수도 네. 있고 왔다 갔다 해 환경은. 근데 만약에 안 되면 나 저주받은 것 같고 하나님한테 사랑받지 못하고 되면 돌파 같고 뭐 맨날 이러고 살아봐. 이게 종로릇이거든. 되든 안 되든 내가 하나님 앞에 중심이 딱 있어서 늘 행복과 평강을 누릴 수 있다라는 게 진짜 진정한 돌파라고 나는 생각해.